ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ހެލްތް، އަލްފާޟިލް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް، އެސްޓީއޯގެ ޗެއާމަން އަލްފާޟިލް އާމިރު މަންސޫރު، އެސްޓީއޯގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޝިމާދު އިބްރާހިމް، އެސްޓީއޯގެ ހިންގުންތެރި ވެރިންނާ މުވައްޒަފުން، ޙާޟިރުވެވަޑައިގެން އެންމެހާ ޢިއްޒަތްތެރިން، އަދި އަޅުގަނޑާއެކު މިރޭ ދަސްވެނިވާ އެންމެހާ ދަރިވަރުންނާ އެ ދަރިވަރުންގެ ބެލެނިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިރެއަކީ ވަރަށް ޚާއްޞަ ރެއެއް. ދިވެހިރާއްޖޭގެ ރޭޑިއޯގްރަފީގެ ދާއިރާގަ ވެސް ފާހަގަކޮށްލެވޭނެ ރެއެއް. ސަބަބަކީ، މިރެއަކީ ދިވެހިރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ރޭޑިއޯގްރަފީ ކޯހެއް ނިންމާ އެކަން ފާހަގަކުރާ ރެޔަށްވާތީ. މިކަން ޝުކުރުވެރިކަމާ ފަޚުރުވެރިކަމާއެކު ފާހަގަކޮށް ﷲ އަށް ޙަމްދު ކުރަން. އެންމެ ފުރަތަމަ މި ކޯހަށް އަޅުގަނޑު ކުރިމަތިލީއިރު، ރޭޑިއޯގްރަފީއާ ގުޅޭގޮތުން އަޅުގަނޑަށް މާބޮޑަށް މަޢުލޫމާތު ލިބިފައެއް ނެތް. ރޭޑިއޯގްރަފާސް އަބަދުވެސް ފެންނަނީ މެޝިންތަކެއްގެ އެހީގަ ފޮޓޯތަކެއް ނަގާތަން. މީ ދެން އެހާ އުނދަގޫ ކަމެއް ނޫނޭ އޭރު އަޅުގަނޑު ހިތަށް އެރި. މީ ހަމަ ފިއްތަކަކަށް ފިއްތާލީމަ ނިމުނީ ނޫންހޭ އަޅުގަނޑު ހިތަށް އެރި. މީ ސްނެޕްޝޮޓުން ރީތި ފިލްޓަރެއް ލާފަ ފޮޓޯއެއް ނެގުންހާ ފަސޭހަ ކަމެކޭ ހިތާ މި ފުރުސަތުގެ ބޭނުން ހިފާ އަޅުގަނޑު އަވަހަށް ކޯހަށް ކުރިމަތިލިން. މިކަހަލަ ފުރުސަތެއް މުޅިން ހިލޭ ލިބޭއިރު، މުޅި ރާއްޖޭގެ އެކި ތަންތަނުން ވަރަށް ގިނަ ކުދިން ކޯހަށް ކުރިމަތިލާނެކަން އެނގިހުރެ، އަޅުގަނޑު ކޯހަށް ކުރިމަތިލީ ހޮވޭނެކަމުގެ އުއްމީދުގަ ނަމަވެސް ހޮވޭނެކަމުގެ އެއްވެސް ޔަގީންކަމެއް ނެތި. ނަމަވެސް، އިންޓަވިއުއާ އެންޓްރެންސް އެގްޒާމަށްފަހު ވަރަށް ފުން އުއްމީދެއްގަ އަޅުގަނޑު ހުއްޓާ ކޯހަށް ހޮވުނުކަމުގެ ޚަބަރު ލިބުމުން އަޅުގަނޑު އުފަލުން ފުރުނު. އަލްޙަމްދުލިއްލާހް. ކޯހުގެ ކިޔެވުން ފެށުމާއެކު އެއްކަމެއް ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ސާފުވި. ރޭޑިއޯގްރަފީއާ މެދު މިއޮތް ހުރިހާ ދުވަހު އަޅުގަނޑަށް ހީކުރެވުނީ ވަރަށް ބޮޑު ކުށްހީއެއްކަން އެނގި ޔަގީންވި. ރޭޑިއޯގްރަފީއަކީ ހީކުރާހާ ފަސޭހަ ދާއިރާއެއް ނޫންކަމާ، މި ދާއިރާގެ ފުންކަން އެނގި ހާމަވި. ހަމައެކަނި ފިތަކަށް ފިތާލުމަކުން އަދި ނިންމާލެވޭކަށް ނޯންނާނެކަން ހާމަވި. ކުރިން ހީކުރެވުނު ގޮތާ ޚިލާފަށް، މި ކޯހުގެ ކިޔެވުން ފެށުމާއެކު، އިންސާނެއްގެ ހަށިގަނޑުގަ ވާހާ ގުނަވަނަކާ، އެ ގުނަވަނެއް އުފެދިފައިވާ ގޮތާ، އެ ގުނަވަން މަސައްކަތްކުރާ ގޮތާ، އަދި އެ ޖެހޭ ބަލި ދެނެގަންނާނެ ގޮތްތައް ދަސްކުރަން ޖެހުނު. ތަފާތު ބަލިތައް ދެނެގަންނަން ތަފާތު މެޝިންތަކެއް ބޭނުން ކުރަންވާ ގޮތާ، އެ މެޝިންސްތައް މަސައްކަތް ކުރާ ގޮތުގެ އިތުރުން، އެ މެޝިންސްގައިވާ ކޮންމެ ފިތަކުން ކުރަނީ ކޮން ބޭނުމެއްކަން ވެސް ދަސްކުރަން ޖެހުނު. ތަފާތު ބަލިތައް ދެނެގަންނަން ބަލިމީހުން އެކި ފުށްފުށަށް ބާއްވަން ޖެހޭ ގޮތްތައް ދަސްކުރަން ޖެހުނު. ރޭޑިއޭޝަން ބޭނުންކޮށްގެން ފޮޓޯ ނަގާއިރު އަޅަން ޖެހޭ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް ވަރަށް ރަނގަޅަށް ދަސްކުރަން ޖެހުނު. މި ހުރިހާ ކަމެއް ދަސްވީމާ ދެން ކުރިމަތިލާން ޖެހުނީ އަދި އެއަށްވުރެ މާ އުނދަގޫ މަރުހަލާއަކަށް. އާދެ، ދަސްކުރި ޢިލްމާ ހުނަރު ކްލިނިކްތަކުގަ ތަތްބީޤު ކުރުން ނުވަތަ އެޕްލައި ކުރުން. މިއީ ކްލާހުގަ ކިޔެވި ހުރިހާ އެއްޗެއް ޢަމަލީ މައިދާނުގަ ބޭނުންކުރަން ދަސްކުރުމުގެ މަރުހަލާ. މި މަރުހަލާ ފުރިހަމަ ކުރުމަށްޓަކާ ހޮސްޕިޓަލަށް ފުރަތަމަ ދިޔަ ދުވަހު އަޅުގަނޑު ހުރީ ވަރަށް ބިރުން، ކޮންމެސް ވަރަކަށް ހާސްވެސް ވެފަ. އެ ދުވަހު އެމްއާރްއައި މެޝިނެކޭ ސީޓީ މެޝިނެކޭ ތަފާތު ކުރާކަށް އަޅުގަނޑަކަށް ނޭނގުނު. އަދި ބަލިމީހުން ކުރި ގިނަ ސުވާލުތަކަކަށް ދޭނެ ޖަވާބު ވެސް އަޅުގަނޑަކަށް ނޭނގުނު. ނަމަވެސް އެދުރުންގެ އެހީއާއެކު މާ ގިނަ ދުވަހެއް ނުވެ ބަލިމީހުންނާ ކުރިމަތިލާނެ ގޮތް އަޅުގަނޑަށް ދަސްވި. ތަފާތު އިޖުރާއަތުތައް ހަދާނެ ގޮތް އަޅުގަނޑަށް ދަސްވި. އަޅުގަނޑުމެންގެ މި ތައުލީމީ ދަތުރު މި ހިސާބަށް ނިމުނުއިރު ތަފާތު ގިނަ ތަޖުރިބާތަކެއް ވެސް ވަނީ ކުރެވިފަ. އެއްބައިވަންތަކަމާއެކީ މަސައްކަތް ކުރަން ވަނީ ދަސްވެފަ. ތަފާތު މިޒާޖުގެ މީހުންނާއެކީ އުޅެން ވަނީ ދަސްވެފަ. ބީރައްޓެހިންގެ ގޮތުގަ ދިމާވި މީހުން މިއަދު މިވަނީ ނުހަނު ގާތް އިތުބާރު ކުރެވޭ އެކުވެރިންނަށް ބަދަލުވެފަ. ހަނދާނަށް އަންނަނީ އިމްތިހާނު ދުވަސްވަރު ގްރޫޕް ޗެޓުގަ އެންމެން ހާސްވެގެން އެކި ސުވާލުތަކުން އުޅުނު ދުވަސްތައް މަތިން. އަދި ގައުމީ ކުތުބުހާނާ ހުޅުވާ ގަޑިއަށް އެތަނަށް ގޮސް، އެތަން ބަންދުކުރާ ގަޑި ޖެހިގެން އެތަނުން ނުކުންނަން އަންގަންދެން ފިލާވަޅު މުތާލިއާ ކުރަން ތިބޭ ހަނދާން. އަދި އެކަކު އަނެކަކަށް ނޭނގޭ ތަންތަން ވީ ވަރަކުން އޮޅުން ފިލުވާދޭ ހަނދާން. ކްލާސް ކުދިންގެ ނޯޓްތަކުގެ ފޮޓޯތައް ހޯދައިގެން އިމްތިހާނަށް ދަސްކުރި ހަނދާން. އިމްތިހާން ނިމުމުން ބޭރުގަ ތިބެ އެކަކު އަނެކަކުގެ ޖަވާބާ މެދު ވާހަކަދައްކާ ބަހުސްކުރި ހަނދާން. މީގެ އިތުރަށް މުގައްރަރުން ބޭރު އިތުރު ހަރަކާތްތަކުގަ ވާދަވެރިކަމާއެކު މަސައްކަތް ކުރި ހަނދާން ވެސް އަޅުގަނޑު އެބަހުރި. ހުސްގަޑީގަ ސަމާސާކޮށް، އެންމެން އެއްތައްޓަކަށް މަޖާ މޮޑެގެން ކާ ހަނދާނާ، އަދި އޭގެ ފަހުން ތާސް ކުޅެން ތިބޭ އުފާވެރި ހަނދާން ވެސް އަޅުގަނޑު އެބަހުރި. ކިޔެވުމުގެ އިތުރަށް ފޯރިއާއެކީ އެންމެން އުޅުނު ދުވަސްތަކަކީ ހަނދާނުން ފިލައިގެންދާނެ ދުވަސްތަކެއް ނޫން. ހުރިހާ އެކުވެރިންނަށް ވަރަށް ލޭފަވެތިކަމާއެކީ ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ މި ތައުލީމީ ދަތުރު މިއަދު މިވަނީ އޭގެ މަންޒިލް މަޤްޞޫދާ ހަމަޔަށް ވާސިލްވެފަ. އަޅުގަނޑުމެންނަށް މި ދަތުރު އަމާންކަމާ ރައްކާތެރިކަމާއެކީ ކޮށްލެވުނީ އެތައް ބައެއްގެ މިންނަތާ ބުރަ މަސައްކަތުގެ ސަބަބުންކަން ކަށަވަރު. އެހެންކަމުން މި ފުރުޞަތުގަ އެ ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ދެންނެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އެންމެ ފުރަތަމަ އަޅުގަނޑު ޝުކުރު ދަންނަވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެއީ މިފަދަ ފުރުޞަތެއް އަޅުގަނޑަށް މިންވަރު ކުރައްވާ، މި ކޯސް ކާމިޔާބުކަމާއެކީ ނިމުމުގެ ތައުފީޤާ މަދަދު އަޅުގަނޑަށް ދެއްވީތީ. މިއަދު މިތަނުގަ ހުއްޓިލައިގެން ހުންނައިރު އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ އިޖާބަ ކުރެވުނު އެތައް ދުޢާއެއްގެ މަތިން، ލިބުނު އެތައް އަގުހުރި ފުރުޞަތެއްގެ މަތިން، އަދި ޙާޞިލް ކުރެވުނު އެތައް ޙިކްމަތެއްގެ މަތިން، ޢިލްމާ، މަޢުލޫމާތާ، ހުނަރާ، ތަޖުރިބާގެ މަތިން. އިބަރަސްކަލާނގެ ރަޙްމަތް އަޅުގަނޑުގެ މައްޗަށް ނުލެއްވި ނަމަ، މި ދަތުރު ފުރިހަމަ ކުރުމަކީ އަޅުގަނޑަށް ކުޅަދާނަވެގެން ވާނެ ކަމެއް ނޫން. އެއީ މުސްތަޙީލު ކަމެއް. އަލްޙަމްދުލިއްލާހް، މި އުފާވެރި ވަގުތަށްޓަކާ، އަދި މި ފާހަގަކޮށްލެވޭ ކާމިޔާބީއަށްޓަކާ. މިފަދަ ކޯހެއް އަމިއްލަ ފަސްގަނޑުގަ ތިބެގެން ކިޔެވުމުގެ ފުރުޞަތު ތަނަވަސްކޮށްދީ، ކޯސް ފަރުމާކުރުމުގަ ޖީ ހެލްތް ކެއާ އަދި އެސްޓީއޯއިން ކޮށްފައިވާ މަސައްކަތް ފާހަގަކޮށް، އެ ދެ ކުންފުނީގެ ބޭފުޅުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެސްޓީއޯއިން މި ޕްރޮޖެކްޓް ފެށިގެން ވުޖޫދާ ހަމަޔަށް ގެނެސްދެއްވުމަށް ކުރެއްވި ހޭދަޔާ ވަގުތަކީ އަޅުގަނޑުމެންނަށް އަގުވަޒަން ނުކުރެވޭ ފަދަ ބުރަ މަސައްކަތެއް. އަޅުގަނޑުމެން ކިޔަވަމުން ދިޔައިރު ކޮންމެ މަހަކު ދަރިވަރުންނަށް އެސްޓީއޯއިން ދެއްވި އެލަވެންސަކީ އަޅުގަނޑުމެންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ލުއިފަސޭހައެއް. މިހާ އަގުހުރި އަދި މިންނެތް މަސައްކަތެއް އަޅުގަނޑުމެންނަށްޓަކާ ކޮށްދެއްވީތީ ހުރިހާ ދަސްވެނިންގެ ނަމުގަ އެސްޓީއޯއަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އެސްޓީއޯއިން ތިކޮށްދެއްވި ކަންކަން އަޅުގަނޑު ދުވަހަކުވެސް ހަނދާނެއް ނުނެތޭނެ. އަޅުގަނޑުމެންގެ ހިތުގަ އެސްޓީއޯއާ މެދު ނުހަނު ލޯތްބާ އަދި އިޙްތިރާމްވޭ. ހާއްސަ ޖާގައެއް އެސްޓީއޯއަށްވޭ. ޝުކުރިއްޔާ. ހުރިހާ ދަސްވެނިންނަށް އެންމެ ގާތުން މަސައްކަތް ކުރެއްވި ސަމްހާ މިސް އަދި ސަފީ މިސް، އަޅުގަނޑުމެންގެ ކޯހުގެ ހުރިހާ ކަމެއްގެ އަޕްޑޭޓްސްތައް އަޅުގަނޑުމެންނަށް ދެއްވާ، އަޅުގަނޑުމެންގެ ތާވަލުތައް އަޅުގަނޑުމެންނަށް އެންމެ ފަސޭހަ ގޮތަށް ހައްދަވާ ދެއްވާ، އަޅުގަނޑުމެންނަށް ދަންނަވާ ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެއްވާ، އަދި އަޅުގަނޑުމެންނާ ދޭތެރޭ ބެހެއްޓެވި ގާތްކަމަށްޓަކާ އެ ދެ ބޭފުޅުންނަށް ވަކިވަކިން ޚާއްޞަކޮށް ޝުކުރު ދަންނަވަން. މިރޭގެ ރަސްމިއްޔާތުގަ ބައިވެރި ނުވެވުނު ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ މައިގަނޑު ހުރިހާ ކޯ މޮޑިއުލްސްތަކެއް ކިޔަވާދެއްވި ދާރިސް ސަރްފަރާޒް ސާޔާ މުހާތަބުކޮށް، އަޅުގަނޑު ދެތިން ބަސް އިނގިރޭސިން ދަންނަވާލާނަން. Dear Sarfaraz sir, where do we even begin? 6-hour lectures, 5 days a week, to a room full of students running on caffeine and anxiety. And let's be honest, understanding radiography isn't always smooth. We've all had those aha moments when the light bulb finally goes on, usually followed by a "wait, what?" moment 2 seconds later. Through it all, you've always been ready to clarify, explain, and most importantly, guide us patiently. Even when we asked the same questions over and over again, you explained, clarified, encouraged, and believed in us, even when we didn't believe in ourselves. Thank you for being our teacher, our guide, and our biggest cheerleader. Your impact goes beyond the classroom. We carry your lessons not just in our notebooks, but in our hearts. ހަމަ އެއާއެކު، އިތުރު މޮޑިއުލްސްތައް އަޅުގަނޑުމެންނަށް ކިޔަވައިދެއްވި ދާރިސުން ކަމުގައިވާ ތަހްޔާ މިސް، ނަތޫ މިސް، އަދި އަޒީޒް ސާޔަށްވެސް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ތިޔަ ކޮންމެ ބޭފުޅަކުވެސް ވަނީ އަޅުގަނޑުމެންގެ ތައުލީމުގެ ދަތުރުގަ ޚާއްޞަ ހިއްސާއެއް ވެވަޑައިގެންފަ. އަދި މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންގެ ހޮސްޕިޓަލް މެންޓަރުންނަށްވެސް ޝުކުރު އަދާކުރަން. ލިބުނު ޢިލްމުގެ ބޭނުން ހިފަން ދަސްކޮށްދެއްވީ ތިޔަ ބޭފުޅުން. ޖެހިލުމެއް ނެތި ކޮންމެ ފަދަ ކަމަކާ ކުރިމަތިލާން ވެސް ދަސްކޮށްދެއްވީ ތިޔަ ބޭފުޅުން. އަދި ކޮންމެ ބަލިމީހަކީ ތަފާތު ބޭނުންތަކެއްވާ، ތަފާތު ގޮތަކަށް އަޅާލުން ބޭނުންވާ މީހަކުކަން އޮޅުން ފިލުވާދެއްވީ ވެސް ތިޔަ ބޭފުޅުން. އެހެންކަމުން އަޅުގަނޑުމެންނަކީ ގާބިލް، ހުނަރުވެރި، ކެރޭ އަދި ޕްރޮފެޝަނަލް ބަޔަކަށް ހަދާދިނީތީ ހުރިހާ ހޮސްޕިޓަލް މެންޓަރސްއިން ހިމެނޭ ގޮތަށް ޝުކުރު ދަންނަވަން. މީގެ އިތުރަށް އަޅުގަނޑުގެ ލޮބުވެތި އާއިލާގެ އެންމެން ފޫހިވުމެއްނެތި ލޯތްބާ ކެތްތެރިކަމާއެކު ދެއްވި އެއްބާރުލުމަށްޓަކާ ކުދިބޮޑު އެންމެން ހިމެނޭހެން އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ފަށްފަށްކުރަން. ތިޔަ ބޭފުޅުންގެ އަގު ނުކުރެވޭ ލޯތްބާ އެހީތެރިކަމާ މަތިވެރި ގުރުބާނީތަކަކީ އަޅުގަނޑަށް ލިބުނު އެންމެ ބޮޑު ހިތްވަރު. ދިމާވި ކޮންމެ ދަތި އުނދަގުލަކުން އަރައިގަނެވުނީ ތިޔަ އެންމެންގެ އެހީގަ. އަޅުގަނޑަށް ލިބޭ ކުޑަކުޑަ ކާމިޔާބީއެއްވެސް އުފަލާއެކީ ފާހަގަކޮށް، އިތުރަށް ގަދައަޅާ މަސައްކަތް ކުރަން ހިތްވަރުދިން އާރުކާޓިންނަކީ އަޅުގަނޑުގެ އާއިލާ. އަޅުގަނޑުގެ ހިތްވަނީ ތިޔަ އެންމެންނަށްޓަކާ އަބަދުވެސް ޝުކުރުވެރިކަމުން ފުރިފަ. މީގެ އިތުރަށްވެސް އެކި ގޮތްގޮތުން މި ކޯސް ފުރިހަމަ ކޯހަކަށް ހަދައިދޭން މަސައްކަތް ކުރެއްވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން އޮތީ މީ އަދި ނިމުމެއް ނޫނޭ، މީ އާ ފެށުމެކޭ. ކުރިއަށް ދެން އޮތީ ވަޒީފާގެ މަރުހަލާ. އަޅުގަނޑުގެ އެދުމަކީ ތަފާތު ތަންތަނަށް އަޅުގަނޑުމެން ޚިދުމަތުގަ ފެތުރިގެން ދިޔަ ކަމުގައި ވީނަމަވެސް، މިއަދު އުފެދިފައިވާ ގުޅުން ތާއަބަދަށް ދެމެހެއްޓުން. އަދި ރޭޑިއޯގްރަފީގެ ދާއިރާގަ މިއަދު މި ހުޅުވުނު ދޮރު ކުރިއަށް އޮތްތަނުގަ ވެސް މިއަށްވުރެ ފުޅާވެގެން ދިޔުން. މާތް ﷲ އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ބަރަކާތްލައްވާ، ދިވެހި ރާއްޖޭގެ ރޭޑިއޯގްރަފީ ދާއިރާއަށް އަދަށްވުރެ ފެހި މާދަމެއް ދައްކަވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.